안녕하세요 눈물나는다는 연주법 설명드릴게요 그냥 슬로우고 기본적인 형태를 가장 많이 따랐고요 앞부분은 그냥 4,3,2,3,1,3,2,3 루트에 따라서 5번째이면 5,3,2,3,1,3,2,3 6번째이면 6,3,2,3,1,3,2,3 자 이렇게 하시면 돼요 먼저 D죠 4,3, 우리,2 F,6,3,2,3,1,3,2,7 5,3,2,3,1,4,1,4 자 2마니는 약간 바뀌죠 2마니는 다 띄시고 6,3,1,3,6,3,1,3 치십니다 6,3 그 다음 2번줄 3플랫 누르시고 3번줄 2번줄 개방 그럼 멜로디가 따다다 중간에 멜로디 라인이 들어가죠 다시 또 A7서스퍼 여기서는 코드가 한마디에 두 개니까 A7서스퍼 5,3,2,3 A7 5,3,2,3 F,6,3,2,3 B7 5,3,2,3 2마니는 6,3,2,3 2마니는 7 온 T니까 4,3,2,3 A7서스퍼에서 5,3,2 5,3,2,1 A7 돌아오고 2번줄 치고 3번줄 다시 요금 쳐볼게요 다시 세상 속에 있고 2절 눈물이 나오겠죠 그 다음에 쭉 부르다가 다시 17마디에 6,3,2,3 A7 5,3 2,3 D 4,3 2,3 D7 하면서 우리가 슬로우곡에서 가장 많이 쓰는 베이스러닝 4,3,1,2번 동시에 치고 다시 4번줄 다시 한번 루트 3번줄 1,2번 루트가 되는 거예요 G는 그러면 6,3,1,2,6 A7은 5,3 1,2라는 거 동시에 친다는 얘기예요 1,2,5 D 4,3,1,2,4 4,3,1,2,4 후회 없이 오늘이 어두웠던 지난 하루 자 여기서는 고드가 한마디에 반마디씩 나오기 때문에 D를 치면서 4번과 1,2번 동시에 치고 3번줄 치고 F샵,7,1,C샵이니까 F샵에서 루트로 5번줄 하시면 돼요 5번줄로 B마이너 여기서 B마이너도 역시 5번과 1,2번 3번 1,2번 마지막 5번 다시 한번 5,3 1,2,5 그 다음에 2마이너 6,3 1,2,6 E7,1,C샵은 간단하게 이렇게 잡으시면 돼요 6,3,1,2,6 A7,5,3,1,2,5 그 다음에 스트럼 스트럼 문자 슬로그의 전형적인 패턴이에요 단단업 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 잘 보시면 아시겠지만 강이 들어가있죠 양양양 첫박이 안들어가고 두박, 네박이 들어가요 양양양 사랑이란 1,2,3,1,2,5 요고 1,2,4,3,1,3,1,2Y 자 그럼 엔딩도 보시면 똑같아요 그대로 하시면 될 것 같습니다 이상으로 눈물 나는 날에는 연주법을 마치도록 하겠습니다 고맙습니다 이쁘서는 연주